페프 등장! 뜬뜬뜬! 자, 오늘은 첫 번째로 동아전과를 볼 건데요. 수학은 6-1로 하고요. 우리는 교과서 개념만 볼 것입니다. 네, 이 교과서입니다. 됐고, 자, 앞에 보면 수학 익힘이 있는데요. 이거는 여러분이 우리 강의 듣고 나시고 그 다음에 혼자 풀어보시고요. 우리는 바로 수학으로 넘어가 보겠습니다. 나중에 기회 되면 수학 익힘도 문제풀이도 한번 같이 해보면 좋을 것 같습니다. 차례가 분수의 나눗셈, 각기둥과 각불, 소수의 나눗셈, 비와 비율, 여러 가지 그래프, 직육면체의 부피와 건널비 등이 있습니다. 자, 여기 앞에 한번 만화가 나와 있는데 한번 읽어볼게요. 도넛이 2개야. 우린 3명인데. 도넛 2개를 3명이 똑같이 나누어 먹으려면 어떻게 하지? 우선 도넛 1개를 3조각으로 똑같이 나누어 보자. 이 조각은 3분의 1개가 되는 거지. 아, 그래서 1 나누기 3은 3분의 1이 되는구나. 그럼 도넛이 2개이면? 도넛 2개를 각각 3조각으로 똑같이 나누어 2조각씩 가지면 되지. 3분의 1이 2개니까 3분의 2가 되는 거야. 이번에는 2 나누기 3은 3분의 2가 되는군. 역시 도넛 2개를 셋이서 나누어 먹었더니 아직도 배가 고파. 바로 네. 문제로 넘어가겠습니다. 자연수 나누기 자연수의 몫을 분수로 나타내 볼까요? 자, 이제 교과서로 한번 가봅시다. 한 명이 먹을 수 있는 떡케이크의 양을 구하라고 했고 2개를 갖고 있고 3명이 나누어 먹으려고 해요. 그러면 아까 만화에서 얘기했듯이 이렇게 2개의 떡케이크가 있다고 하면 각각 3등분을 해서 한 명당 이렇게 2조각을 먹으면 될 것 같습니다. 왜냐하면 한번 다시 생각해보면 총 6조각 중에서 3명이 먹으려고 하는데 그러면 한 명은 공평하게 먹으려면 여기서 나누기 3 했으니까 여기서 나누기 3을 해서 2조각을 먹으면 되기 때문입니다. 그러면 3분의 1 조각만큼을 2조각을 먹으니까 한 명이 먹을 수 있는 떡케이크 3분의 1 조각만큼을 2조각 먹게 되니까 한 명이 그러면 한 명당 3분의 2만큼을 먹게 되는 거고 식을 여기서 구하는 식을 써보라고 했는데 2조각을 3명이 나눠 먹기 때문에 2 나누기 3이 됩니다. 그리고 종이를 사용하여 구해보라고 했는데 이 교과서에서 일단 생략을 했네요. 그러면 종이가 있다고 쳐봅시다. 이게 한 조각, 이게 한 조각. 그럼 아까 저 원과 똑같이 얘도 3조각으로 나눠서 이렇게 3등분 그냥 대략 해보겠습니다. 해서 여기도 똑같이 2조각을 얻으면 되겠네요. 자, 2번 1 나누기 3의 몫을 분수로 나타내는 방법을 알아봅시다. 1 나누기 3의 몫을 분수로 나타내는 방법을 알아봅시다. 2번 1번은 1 나누기 3을 그림으로 나타내어 보세요라고 적혀있네요. 자, 이거가 그림으로 나타내면 저는 일단 원으로 하겠습니다. 그러면 3등분을 하면 이렇게 나눠지는데요. 3등분을 해서 한 조각이니까요. 그러니까 한 조각을 색칠하면 3분의 1이 됩니다. 1 나누기 자연수의 몫을 분수로 나타내는 방법을 말해보세요. 1 나누기 자연수의 몫은 일단 1 나누기 3은 1이 위로 가야 하고요. 3이 밑으로 가면 됩니다. 이렇게 하다 보면 1 나누기 4는 4분의 1이 되고 1 나누기 5는 5분의 1이 되고 그렇기 때문에 알아낼 수 있는 사실은 1 나누기 자연수는 자연수분의 1이라는 사실입니다. 들어봐. 자, 여기서 이 부분이 제일 중요한데요. 나중에도 꼭 1을 나누는 것이 아니라도 이 공식이 많이 쓰이기 때문에 알아두시는 것이 좋습니다. 자, 아까 1 나누기 자연수가 자연수분의 1이 됨을 아까 배웠었죠? 그럼 이제 그걸 한번 고려해서 3번을 풀어보겠습니다.
원 두 개를 각각 똑같이 3으로 나누어 2 나누기 3을 그림으로 나타내어 구해보라고 하네요. 그러면 이렇게 원 그림은 이미 있고요. 그림 좀 이상한 점 양해 부탁드립니다. 이렇게 3등분을 각각 해야겠죠? 두 개를 나누기 3으로 했으니까 그러면 여기서 여자아이가 생각하고 있는 게 3분의 1이 몇 개일까 생각하고 있죠. 3분의 1이 2 나누기 3이면 이 각각 한 조각을 3으로 나눈 거에다가 2배를 하면 되니까 이 조각과 이 조각을 이렇게 생각하면 되고 그럼 3분의 1은 2개죠. 그래서 3분의 2라고 나타낼 수 있어요. 1 나누기 3의 몫을 이용해서 2 나누기 3의 몫을 분수로 나타내는 방법을 말해보라 하면 그냥 이 여자아이가 생각한 대로 2 나누기 3은 3분의 1이 2개이므로 3분의 2이다 라고 말하면 돼요. 그리고 자연수 나누기 자연수의 몫을 분수로 나타내는 방법은 아까와 정말 비슷한데 여기를 이게 두 개가 구별이 안 되니까 얘를 한번 네모라고 하고 얘를 세모라고 할게요. 그러면 세모 분의 네모가 됩니다. 이거를 기억해 주시면 또 아까처럼 많이 이용되는 그런 것 같습니다. 그럼 얘도 아까랑 똑같이 그냥 네모하고 세모라고 생각하셔도 상관이 없죠. 자, 이제 4번. 자, 4번 풀게요. 나눗셈을 그림으로 나타내고 몫을 구해보라고 하네요. 1 나누기 5를 하려면 일단 아까 배웠듯이 1 나누기 자연수는 자연수분의 1인데요. 그러면 이거는 1 나누기 5니까 자연수가 5가 됩니다. 그러면 5분의 1이 되는데요. 일단 그림으로 나타내라고 했으니까 그림으로 나타내기는 해볼게요. 그림으로 나타내면 일단 오박형으로 할 건데요. 중심을 잡고 그리면 이거 중에 한 개니까 5분의 1이 됩니다. 두 번째 문제는 3 나누기 7인데요. 아까 3번에서 설명을 했는데요. 이 공식을 사용해서 풀어보면 첫 번째 자연수가 3이고요. 두 번째 자연수가 7이니까요. 7분의 3이 나옵니다. 이게 세모고 이게 네모가 되는 거죠. 그러면 그림으로도 풀어봅시다. 이거를 7개 그림을 아까 미리 그려놨는데요. 이렇게 3개가 있어요. 이걸 각각 7조각씩 나눈 건데요. 여기서 한 조각씩 빼면 7분의 1이 3개 있는 거니까 하나씩 빼면 이렇게 되겠죠? 그러면 7분의 1 더하기 7분의 1 더하기 7분의 1이 되니까 7분의 3이 됩니다. 어떻게 해서든 7분의 3이 나옵니다. 그러면 이제 개념 정리 확인으로 1번으로 넘어갈까요? 자, 그럼 아까 한번 했던 거 1번 가기 전에 한번 다시 정리할게요. 1 나누기 자연수는 몫은 자연수분의 1로 나타낼 수 있고 그 그림을 보자면 4분의 1 이렇게 4조각 중에 한 조각 그래서 1 나누기 4는 4분의 1 이렇게 정리할 수 있고 또 몫이 1보다 작은 자연수 나누기 자연수 그러면 자연수 나누기 자연수라는 말이 중요한 거고요. 자연수 나누기 자연수의 몫은 이렇게 자연수분의 자연수 여기서 착하게 색깔로 표현을 해줬어요. 빨강 나누기 파랑이죠. 그럼 파랑분의 빨강이에요. 나누어지는 수가 위로 가고 나누는 수가 밑으로 갑니다. 그러면 또 5분의 1이 근데 3조각 그러니까 5분의 3 이제 1번으로 가겠습니다. 1번 1 나누기 6을 그림으로 나타내고 몫을 구하세요 라고 돼 있어요. 이거를 굳이 연습장에 풀 필요는 없지만 풀어볼게요. 자, 그림을 그리면 이렇게 나눠야 되는데요.
여기서 1 나누기 자연수가 위에서 자연수분의 1이라고 했잖아요. 그러니까 1 나누기 6은 6분의 1이 됩니다. 이게 지금 6조각인데 제가 정확히 못 나눠서 좀 애매하긴 하지만 여기에서 한 조각이니까 6분의 1이 됩니다. 그래서 몫은 6분의 1이고요. 이렇게 쓰시면 될 것 같습니다. 자, 이제 2번으로 갈까요? 이거는 몫이 1보다 작은 자연수 나누기 자연수 이걸 다시 생각해보면 아까 여기서 자연수 나누기 자연수가 자연수 분의 파란색 자연수 이렇게 생각할 수 있었죠. 이걸 이용해서 똑같이 한번 색깔로 나눠볼게요. 자, 여기서 문제에서 2 나누기 5를 나타내보라고 했고 분수로 나타내보라고 했고 그림에도 표현하라고 했죠. 그럼 아까 했던 그대로 모든 게 다 똑같습니다. 그러면 이렇게 나누고 여기 파란 거가 위로 가고 빨간 거가 아래로 가서 일단 여기 답은 나왔어요. 5분의 2입니다. 그리고 이렇게 색칠하는 거는 2 나누기 5를 그럼 이렇게 해석해도 돼요. 1을 5로 나눈 것이 두 개가 있다. 그러면 1을 5로 나누면 5분의 1이니까 이렇게 되고 그게 두 조각 있다고 생각하시면 이렇게 그림을 채워주시면 됩니다. 자, 이제 3번입니다. 자, 3번은 네모 안에 알맞은 수를 써넣으세요 라고 합니다. 1 나누기 8은 아까 배운 대로 1 나누기 자연수를 사용할 수 있죠? 아까 뭐라고 했죠? 이거는 자연수분의 1이라고 할 수 있습니다. 1 나누기 8은 그래서 8분의 1인데요. 이걸 이용해서 5 나누기 8의 몫을 구할 수 있습니다. 왜냐하면 아까 여기서 설명한 대로 자연수 나누기 자연수는 이 빨간 자연수분의 파란 자연수인데요. 그렇게 하면 이게 5고 이게 8이기 때문에 답은 8분의 5라고 할 수 있습니다. 그럼 1 나누기 8은 8분의 1이고 5 나누기 8은 8분의 1이 몇 개죠? 맞습니다. 5개이죠? 그래서 5 나누기 8은 8분의 5입니다. 그럼 이제 4번으로 넘어가 볼까요? 자, 이제 4번. 나눗셈의 몫을 분수로 나타내보래요. 이것도 잘 확인해보세요. 분수로 나타내라고 했죠. 소수가 아니라. 그럼 여기서 다시 1 나누기 자연수는 아까 자연수분의 1이죠. 그럼 여기 1번에는 1 나누기 자연수가 나왔네요. 그럼 그냥 그대로 적용하면 돼요. 자연수분의 1은 그러면 9분의 1이 되죠. 그리고 얘는 1이 아니고 7이에요. 그러면 아까 했던 것처럼 자연수 나누기 자연수를 확인해보면 얘는 13. 이 뒤에 아까 파란색으로 나타냈던 그 13. 그게 분모로 가고 7이 그 빨간 자연수 분자로 가서 답은 그냥 이렇게 간단하게 나옵니다. 자, 5번은 몫의 크기를 비교하여 이 동그라미 안에 이 세 개를 알맞게 써놔라고 되어 있는데요. 여러분 이거 다 아시겠지만 한번 복습해 볼게요. 이거는 왼쪽에 있는 수가 이쪽에 있는 수보다 크다는 거고요. 그 다음에 이거는 둘이 서로 같다는 거고요. 이 표시는 여기 있는 게 크다는 겁니다. 간단하게 생각하시면은 여기 있는 큰 물고기가 작은 물고기를 잡아먹으려고 한다는 것을 알 수 있습니다. 그러면 이거는 이제 자연수 나누기 자연수를 이용해서 표현해 볼 건데요. 이게 파란 자연수라고 할 수 있고요. 이게 빨간 자연수라고 할 수 있습니다. 그러면 15분의 6이니까요. 5분의 3이 됩니다. 그리고 이거는
이게 파란 자연수고요. 이게 빨간 자연수니까 이거는 20분의 9가 되고요. 이거에다가 이 5분의 3에다가 이렇게 곱해주면 20분의 12가 되므로 10이랑 9 중에 뭐가 더 크죠? 이쪽이 더 크니까 이거를 써주면 됩니다. 자, 그러면 6번 가시겠습니다. 자, 이거 계속 똑같은 거 하고 있네요. 자연수 나누기 자연수. 그러면 오른쪽 나누어지는 수가 분자로 가니까 이게 맞네요. 8 나누기 15도 자연수 나누기 자연수. 나누어지는 수가 위로 갔으니까 얘도 맞습니다. 그리고 6 나누기 11도 자연수 나누기 자연수. 나누어지는 수가 분자로 갔고 얘도 맞는 얘기입니다. 자, 손이 좀 겹쳤네요. 자연수 나누기 자연수. 이게 분 뭐로 갔네요? 이러면 안 돼요. 분자로 가야 합니다. 그래서 틀린 것은 4번인데 하면 5번도 해볼게요. 자연수 나누기 자연수. 이게 지금 1은 안 하고 있네요. 이게 마지막 문제라다 보니까 그래도 조금 어렵게 내고 싶었나 봐요. 그래도 어렵지 않고 해낼 수 있습니다. 나누어지는 수가 분자로 갔으니까 얘도 맞는 얘기입니다. 그래서 틀린 건 4번. 자, 이제 개념 정리 보시고 한번 복습해 보시고 그 다음 개념은 다음 영상에서 만나요. 안녕. 구독과 좋아요